บอกใหม่ดู มา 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 เอก มาแปลให้ฟังเนี่ย ไปใส่ละย่ายกเมืองเดียว เป็นหยัง มาแปลให้ลูกมึงเว้าเลยเนี่ย ให้แม่มันน่ะแปลนั่น ให้ข่อยแปล เออ มาแปลให้ฟังเนี่ยเร็วๆ เอาสิแจ๊กกันจะให้ข่อยแปล เป็นหยัง ให้พี่น้องเดชอุดมเขาไปเบิ่งหม้อเอาซะ ไป อย่าไปหายาก มาคิดยากเถอะเนาะ ขออีกรอบนึง ให้แม่มึงแปล เว้าใหม่ มา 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 มันวางไหน เออ ว่าหันมันยกมือก่อน แม่ยกมือ เออ สวัสดีพี่น้องเมืองเดชค่ะ เออ เป็นหยัง เออ มื้อนี้บัตร 40 บาทก็เลยพากันมาหลาย คันบ่เก็บจักบาทหลายกว่านี้ บ่เก็บจักบาทหลาย จริง เออ น่ะ เห็นบ่ บ่เก็บก็มาคือเก่าเนาะแม่เนาะ แม่นพวกเรา ก็ดีละ ก็ต่อเขา เออ มา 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 มันว่าหยัง เอ้า มันคือกูเขาทวิตลังเว้น ขออีกรอบนึง สั้นๆ ขอชัดๆ โอ้ ตายเว้ย มันว่าจังไหน อ๋อ กูว่าสิกล้าแปล แปลโลดเร็วๆ ข่อยก็อยากฮู้ พี่น้องก็อยากฮู้ มันฝากเตือนพี่ๆกระเทยทางเดชอุดมเฮา ทางเดชดีบ่ เป็นหยัง เอา มันบอกว่าพี่ๆกระเทยขา เป็นหยังอ่ะ เออ เดิกๆมาขันเมาแล้วจะพากันแก่พวกกูใช้เข้าข้างสังกะสีมันว่า ฟังนี่ โอ้ สังกะสีล่ะ ตัวบ้านจังสั่นตินะ อีปอบมึงบ่ได้ว่าจังสั่น เนี่ย ก็คือเว้าได้อยู่ คือเว้าดีๆ ว้าว มันไม่ผ่าน โอ้โห เออ โอ้ย ศรีมหาโพธิ์อยู่ไกลบ่วะ อีหามึงหลงสนคือไดกู เสียวมันไปส่งลูกเจ้าอีหลีเหรอวะติ ก็ยังมาทั้งสองคนเลย ติ จ้ะ ป่านนี้เจ้าจ้างหมอลำไว้ จ้างสาวน้อยลำเพลินโชว์นี่แล้ว เขาเล่นอยู่เดชอุดมมื้อนี้ จ้างเขาก็บ่ได้มาให้เจ้าดอก ฮะ เขาเล่นอยู่เดชมื้อนี้ เอางานชนกันติ สิแม่นตัวผู้ใดรับงาน เอาข่อยรับ เจ้าโทรหาผู้หญิงหรือผู้ชายรับ สอนนุช ผู้หญิง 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 ผู้หญิงรับ ผู้หญิงรับ ตายป่านนี้เขารับ เขาเล่นอยู่เดช วัดเมืองเดชเด้อมื้อเนี่ย เอาตาย งานสิบ่ชนกัน ข่อยสิเสียงานเสียการบ่นี่ หมอลำสิมาให้เจ้าซ้ำบ่ เอาพี่น้องคือจัง นัดกันอยู่ข้างสไลเดอร์ มาหลาย นัดกันอยู่ข้างสไลเดอร์ อะไรนัดเดียวอยู่ข้างเดียว